無見過大君葬愛夫人。 大嫂，喊你到潘府打探軍情，莫非有消息了嗎？ 有，毋過大夫毋敢講。 哈？毋敢講？有麼个事情毋敢講？講，快講來！ 𠊎講，𠊎講。𠊎愛講，吂久開口𠊎淚茫茫，尊聲大君來葬愛夫人聽端詳，大方四處就有打探，上梁富貴來變走馬空，定是一戰是楊家將。死該死來亡該亡。 哈？你講，石河人死，石水亡？講！ 四面埋伏求冤仇。幫幫手手就心不涼，大少爺憑長槍來幹戰，二少爺短劍下身亡，三少爺憑亂馬踏身來變肉醬，四大少爺食落方方來不知詳。 哇！大夫，難你家老爺咧！ 下面四少爺，衝出堂門搬救兵啊！老爺他， 他仰般形了？ 他被困馬梁埋落，手項雙眼。 大夫，難道潘元帥無派兵前往嗎？ 大君啊，𠊎有到潘府探聽，兼知七少爺他高府班兵，誰知這一切，乃是潘鳳為了當年七少爺打死他子為報私仇，佢方方草草安排好个計謀。 那，七郎，七郎現在人在何處？快命佢回轉天寶府前來啊！ 七少爺他被判罪，他在把酒受傷，佢亂箭殺死了。 啊！人間何事啊？我金殿啊，面奏君王啊。哎喲！哎喲，𠊎講大小姐啊，你騎个好馬，𠊎騎个毋知係麼个薄命馬哦！你騎到恁遽，𫣆兩公婆仰般跈得著你？ 著啊，金娥姊姊，𠊎都係枵。 阿爸，這係蚱蜢个屙吧，你愛去尋該楊七郎，無底無誌，愛𫣆兩公婆跈你去做麼个啊？ 毋會啦，老公，𫣆兩人難得出山寨，趁此機會做得遊山玩水啊！ 著哦，現在正流行个度蜜月。 下二擺你改名，度小月毋好聽，改做度蜜月。 哦，你會聽起來怪怪个啊？ 毋會啦，老公，𠊎會好好服侍你，認真學山美。 哦，係哪一山美呢？ 你毋知哦，人家出去講，好會山美好嫁人。 該𠊎來考你，係哪一山美呢？ 就係，就係，金阿姊，你上二擺講个山美，哪一山美啊？𠊎个好賢妹啊！哦，餔娘姐，這山美你會哪一美啊？哦，好像麼个都毋會哦。 欸，𠊎會三腳採茶戲該齣，扮茶美。你兜莫再多講話，眼看日頭西落下，天天寶府門何處去？𠊎這愛去問麼儕啊？ 毋怕毋怕，該片落去問看啊！埋伏了！老天啊，蒼蒼啊！半路望啊！披星戴月啊，見上皇，辛苦經水啊，見天王啊！愛一身上啊，真真相啊！ 看劍！ 當大賊子，竟然對這兜婦人家下手，還算係男子漢嗎？大君有要緊無？ 無不要緊啊！ 大君，小奴拜見大君一禮。 這位姑娘，你是何人啊？ 𠊎乃是土靈公之女，名喊金娥。 哦，原來係土靈公之女金娥，我的媳婦，你來得慢了。 杜大君，別來無恙吧？ 潘仁美毋去！你這隻畜生，像你這个敗骨个奸臣，𠊎定愛連夜趕路，送天命君，咒你三條大罪呀！ 𠊎忠心為國，天地可鑑，𠊎何罪之有啊？ 你頭一罪呀！馬上攀出來上天理啊！你三幫連下來上兩回，難君騙神講心不正，好像開羅來捉羊皮啊！第二罪啊！為著七郎打死你之意，你也敢講過是輸來將人欺，害得我楊家將，鮮血來染遍地，討債討來講死得死啊！第三罪啊！結果𠊎就心高興，老夫困在該上雪地，七郎班兵講愛救佢，都在若个府上去，你呀，你呀，你！將佢䌈在芭蕉樹。亂箭射死。我知你啊！ 七郎死了！金阿姊。 原來𠊎斷个無毋著，你等全都知了。事到如今，斬草愛除根，我不能留你這個狗命。 𠊎愛為我夫逃命。 是。 鍾師傅，是。 好義英雄啊，英雄路啊，遠路渺渺去中途，不識英雄啊，過不報啊！ 你係何人？敢在老夫面前裝神弄鬼？ 你呀呀呀，楊七郎在此！ 啊！出啊！坐起來！ 哎呀！我生一世富貴，莫再為我做累累。欲以血封我父一生君，我今跪